สบายดีพี่น้อง สบายดีเบิดสุผู้สุคนพี่น้องเอ้ย กระท่อมน้อยเฮาก็เรียบร้อย พร้อมนั่งแล้วพี่น้องเอ้ย มุงหลังคาหญ้า ปูด้วยไม้ไผ่ ได้บรรยากาศสุดๆ พี่น้อง ได้บรรยากาศสุดๆ เลย สร้างเองกับมือ บ่อนนั่งเล่น บ่อนนั่งชิวๆ นี่แหละ นั่งสบายเลย แข็งแรงบาดนี้ ได้ตอกไม้ไผ่เข้าไปแล้วบาดนี้หลังคาแข็งแรง สบายสบายเลย ข้างริมหนองเนาะ ข้างริมหนอง เอิ้นว่ากระแท่ม กระท่อม กระแท่ม กระท่อมริมหนอง นี่แหละ น้ำก็เต็มบ่อ ส่ำสิเล่นน้ำก็ได้ กระท่อมก็ส่ำสินอน เรียบร้อยพี่น้องเอ้ย ผู้ใดอยากมานั่งเล่น มาลองนั่งเบิ่ง มีต้นกล้วยเกิดเองอีก อยู่ริมหนอง ตอนนี้กำลังสิตึงน้ำให้มันท่วมหญ้า ให้ปลาขึ้นมากินหญ้าพี่น้องเอ้ย ปล่อยปลาลงวานนี่เก้าถุงพุ้นนี่ ปลานิลมันสี่ถุง ตอนนี้ปลาข่อเลี้ยงลูกเสยนั่นนี่ แซวแซวอยู่ หนองนอกก็แซวแซวอยู่พี่น้องเอ้ย โอ้ คิดอยากปลาก็พอได้กินอยู่ดอกคุมื้อนี่ เด็กน้อยก็ตื่นมานั่งถูเฮือน ดินทรายก็มีแต่ทีมงานนั่นแหละเฮ็ดจนโกนหมดละ โพดโพ ม่วงก็สิเบิดแล้วล่ะพี่น้องเอ้ย หล่นอีกบ่เฮิงนี่ก็เบิดแล้วเนี่ย เป็ดมันลงมาอาบน้ำแต่เช้าๆ พุ้น ที่สิแม่นลูกปลานิลนะพี่น้อง เซลๆ เนี่ย เอาเว้ย กล้องก็ย้านน้ำ ย้านน้ำ บ่อยากโฟกัสน้ำ นะ ลูกปลานิลเนี่ยนะ อยู่ใกล้น้ำแล้วมีความรู้สึกแบบว่า สมชื่นดีพี่น้องเอ้ย เห็นน้ำ ฤดูแล้งแต่ว่ามีน้ำนะ แบบว่า สมชื่นดี อยู่โคกก็ได้ ทั้งๆ ที่แต่ละปีนี่น้ำหนองนี่แห้งเบิด บ่เหลือ บ่มีฮอดน้ำพี่น้องเอ้ย แต่ว่ามีน้ำนี่ก็คือว่าอยู่โนนก็จริงอยู่ แต่ว่ารู้สึกว่าต้นไม้อยู่ข้างๆ มันก็สีเขียวขึ้นมา ปลาก็แล่นนำคนแซวๆ อยากกินหัวอาหาร เรียกว่าตื่นมาสิเอาต้นกล้วยออกให้ว่าซั่น เจิดเลยพี่อ้อยก็เลยสิเอาต้นกล้วยออกแล้วพี่น้องเอ้ย ตื่นมาว่าสิเอาออกให้ เอากันไปเลยพี่อ้อยก็เลย ว่าได้ยินว่าสิเอาต้นกล้วยออกให้ว่าซั่น ตื่นมา แล้วเว้าอยู่ไส บ่ได้ใช่ เดี๋ยวมันไปเลย โดะ เขาน้องเนยก็จะได้สอบอยู่วันที่ 12 พี่น้อง เขาเจ้าก็เริ่มสอบ วันที่ 12 สอบแล้วก็ปิดภาคเรียนใหญ่ ปิดอีก 3 เดือนพี่น้อง จั่งได้เข้าอีกนะ หยุดยาว 3 เดือนเลย นักเรียนฝั่งลาวก็สิประมาณนั้นแหละ เรียนเริ่มเข้าเรียนแต่วันที่ 1 เดือน 9 เรียนไปแล้วก็พักภาคเรียนหนึ่ง หรือว่าพักซกเรียนหนึ่งก็ประมาณทิตย์หนึ่งนั่นแหละนะครับ เพราะว่าบ้านนอกเขาเนาะ มันต้องยามนาแล้วมันลำบากเนี่ย ต้องเฮ็ดเวียกเฮ็ดหยัง เฮ็ดไร่เฮ็ดนา พอช่วงดำนาแล้วพุ้นน่ะ กับอย่างหนึ่งก็พยายามไปอันนั้นเด้ ฝนตกยามน่ะ หนทางเปื้อนแหน่ พอเดือน 9 มาก็เบิดเวียก บ่ได้นั่นแหละ มีแต่รอข้าว รอให้ข้าวสุก บ้านนอกเขาเนาะ เวียกซอยพ่อซอยแม่หั่นล่ะ เลี้ยงงัวเลี้ยงควายยามนั้นก็ได้ ยามเฮ็ดเวียก ยามดำนาก็เลี้ยงงัว เด็กน้อยหยุดเรียนเนี่ย ปีนี้บ่ฮู้สิลงไถได้บ่หรือแนวใด ลงได้อยู่ติเนาะ มาเบิ่งดอกกระเจียวก็มาพังไว้ เด็กน้อยมาหดน้ำให้ มันคือนั่นออกงอก เบิ่งก่อน ปลูกไว้แถวนี้ละ ดอกกระเจียวจนฮอดพุ้น บ่ออกงอกจักเทื่อ ยังเหลืออันฝุ่นว่าจะเอาลง ต้องเอาฝุ่นลงอีก น้องเนยกับนัชชา ลงไปแทงเฮิงยังบ่ทันเหาะใส่ ลงทุ่งนา ลงเถียงนาเพิ่น ต้นงวงช้างก็งามอะดิ หญ้าหลายขนาด หญ้าเหียงดุกนี่ ดำข้าวคันดูแลบ่ดีก็เต็มแล้ว ทางนี้ก็คันก็แปลงแล้วเลยเนาะ ยังบ่ทันมีแนวปลูกใส่ หาต้นข่าต้นหยังแล้วมาปลูก ยามฝนตกดีๆ ซะก่อน แปลนเบิดแล้วล่ะ บัดนี้ก็บ่ย้านหยังจกทั้งนั้น แต่เก่ามีแต่งัวใหญ่เข้ามาจกกินข้าวหน่อย บัดนี้คือสิบ่มีละ สิมาจกได้ ต้นข่าคืนมาละ ช่วงฤดูแล้งนะตาย แห้งเบิด ต้นมะพร้าวก็กำลังปรับโตใหม่พี่น้องเอ้ย เพราะว่าย้ายมาเนี่ย ปรับโตใหม่กำลังสิงาม ไถพ่อใหญ่อ้อยก็จอดทะลังงางอยู่นี่แหละ ไปไสก็บ่ได้ ปีนี้คันบ่ซ่อมคือสิเฮ็ดงาน เฮ็ดนาบ่ได้ดอกเบิ่ง อ้อ หน่อไม้เฮายาวแล้วพี่น้องเอ้ย โอ้ ออกมาอีกหน่อหนึ่งอยู่ใน ลมมาเย็นว้อยว้อย โอ้ย ไคแหน่กันแบบนี้ ต้นดอกม่วงถ้าแม่ปลูกไว้ก็เริ่มใหญ่แล้ว สิเป็นดอกม่วงอันนั้นเด้พี่น้อง ม่วงปุ้ม ม่วงปุ้มอันเนี้ย เริ่มใหญ่แล้ว ปีที่แล้วมันฮ้อนแฮงจนมันตายง่ามัน แต่ว่ามาปีนี้บ่ฮ้อนปานใด ธรรมดาอยู่ พออยู่ พ้อกันใหม่พี่น้องเอ้ย ขอบคุณหลายๆ ที่เข้ามารับชมเนาะ พาเลาะเบิ่งไฮ่นา และเบิ่งธรรมชาติ ข้างเถียงนานี่ล่ะ